อาญะคือเก่าเหมือนเดิม คอนเสิร์ตครอบครัวศรีวิไล น้องธิดาลาว ไปช่วยงานวัดแห่งหนึ่ง เหมือนกับเวทีนี้มันสร้างมาให้กับน้องธิดาลาว จวดยาวจนมาลัยล้นคอ พร้อมมอบต่อให้กับทางวัดจำนวนเงินบ่แม่นน้อย ทักทายสบายดี FC แฟนคลับทุกๆท่านก็แล้วกัน มาพบมาพ้อคลิปนี้มาเอาสายๆ บ่ายๆ แหน่จักหน่อยหนึ่งเนาะท่านผู้ชม เพราะว่าติดภารกิจ ติดภารกิจ หากะจะมีเวลาว่างเข้ามานั่งโต๊ะนั่งตั่ง แล้วก็พร้อมแจกความม่วนความมัน แจกความรู้สึกหลังจากที่ได้ไปสอดส่องเบิ่ง ในกลุ่มไลฟ์สดของพ่อภูศรีวิไล บ่ว่าของแม่เจี๊ยบ บ่ว่าจะเป็นของไอ้เค เฮาก็ได้เห็นความม่วนความมันมื้อคืนนี้ จะสามารถเว้าได้ว่าเนาะ สามารถเว้าได้เต็มปากเต็มคำว่ามาตรฐานดีขึ้นกว่าเก่า มาตรฐานดีขึ้นกว่าเก่า สามารถเอาเวทีอยู่ น้องธิดาลาวก็ได้ ปัจจุบันนี้ทุกครั้งได้ขึ้นเวทีอยู่หม่องใด FC แฟนคลับอยู่ทางด้านหน้าเวทีเนาะ ก็จะคอยส่งมาลัยมาให้ จะคอยส่งกำลังใจให้ บ่ว่าจะเป็นการให้เงิน บ่ว่าจะเป็นการซื้อมาลัยมาห้อยคอ ในค่ำคืนที่ผ่านมานี่ก็เต็มคือเก่า ถ้าผู้ใดได้เห็นนะ มาลัยเต็มคอคือเก่านี่ อ้อมจนฮอดจมูกพุ้นนะ มาลัยนะ แต่ว่ามันบ่ได้เป็นมาลัยเงินเนาะ เป็นมาลัยพลาสติก คือเฮาเคยเว้าให้กันฟังมาเนิ่นนานแล้วแหละเนาะ สมัยก่อนเพิ่นก็เอามาลัยตัวนี้แหละ เพิ่นจะไปซื้อ ไปบูชา บูชาเอามาลัย แลกเปลี่ยนเอามาลัยมาเนาะ ก็เลยว่าจะเห็นภาพบรรยากาศแนวนั้น ท่านผู้ชม FC แฟนคลับ ซึ่งมัน มื้อคืนนี่ก็ โอ้ย ก็บ่ธรรมดาเนี่ย ฮ้องจวดยาวเลย พ่อภูขึ้นก่อนเนาะ ต่อมาแล้วก็แม่นไอ้เคบ่ ไอ้เคขึ้นแล้วก็แม่นน้องธิดาลาวบ่ อัดเข้าไปแล้วจึงเป็นแม่เจี๊ยบ จึงเป็นปรารถนาบ่ ซัดกันยาวโด่งๆ เลย แล้วหน้าเวทีมื้อวานนี้ปรากฏว่าบ่เห็นคนมาอยู่มอ เพราะว่าหยัง เพราะเขาเจ้าเอาเก้าอี้นะ เอาตั่งให้นั่งห่างจากเวทีไปเกือบเป็น 10 พุ้นบ่ เนาะ ส่วนใหญ่แล้วคนก็จะมาเลาะอยู่หม่องอันน่ะ ขายเครื่องขายของบ่อนไฟแสงสีพุ้น เลาะขายเครื่องขายของอยู่พุ้น เพราะว่าเห็นดนตรีขึ้นแล้วเขาจึงย่างเข้ามาหาเนาะ จึงเฮ็ดให้หน้าเวทีโล่งๆ แต่ว่าช่วงของพ่อภูศรีวิไลขึ้นก็มีคนมาฟ้อนเยาะฟ้อนยองใส่อยู่เนาะ แล้วไปเบิ่งกล้องของพ่อภูศรีวิไลกล้องหลักหั่นน่ะ จะซูมเห็นแต่ขอบเวทีขึ้นไป บ่เห็นคนมายื่นมาลงมาลัยให้ จะเห็นแต่ตอนน้องธิดาลาวก้มฮับมาลัย แล้วก็เห็นแต่มือหั่นเขามาก้มฮับมาลัย เอามาลัยให้คอ ส่ำนี้ คันว่าซูมกว้างขึ้น ให้เห็นคาเอิกเนาะ ให้เห็นคาแผ่นหลังของผู้มาให้มาลัยนี่ มันจะเป็นการดีที่สุด เพราะว่าเห็นแต่ภาพศิลปินฮ้อง บ่เห็นคนมาทักทายกันแน่ มันก็สิบ่คัก มันบ่ได้อรรถรส แต่ว่าตอนเริ่มๆ น้องธิดาลาวขึ้นไปหั่นก็มีการสลับหน้ากล้องอยู่ กล้องหน้า กล้องหลังเวทีอยู่หม่องนักดนตรี สลับไปสลับมา แต่บัดเอาไปจักคราวหนึ่งแล้วก็บ่เห็นสลับ เห็นแต่หน้ากล้อง เห็นแต่คน คือส่ำกับว่าไลฟ์สดอยู่บ้าน บ่คิดว่า มันเบิ่งไปเบิ่งมาก็บ่คล้ายคือที่จะไปลงงานอยู่ในวัดเลย เบิ่งคือตอนไลฟ์สดอยู่ในบ้านเนาะ เพราะว่า FC แฟนคลับบางคนบางกลุ่มเขาเจ้าก็ต้องการเห็นว่า กระแสตอบรับมันหลายขนาดใด อยากเห็นสีหน้าค่าตาของ FC แฟนคลับ ที่มาให้มาลัยอยู่หน้าเวที ให้ทิปอยู่หน้าเวที มันจึงจะได้มีความตื่นเต้นน่ะนะ อันนี้สำหรับข้อยคิดว่าจั่งซั้นซะเนาะ คิดว่าจั่งซั้น แต่ว่าทุกสิ่งทุกอย่างที่พ่อภูเฮ็ดไปก็ เพิ่นก็น่าจะคิดรอบคอบแล้ว แล้วก็บ่ผิดดอกสิ่งที่เพิ่นเฮ็ด แล้วก็โอเคอยู่แล้วแหละท่านผู้ชม แต่ว่าก็คักเด้ มีการสลับหน้ากล้อง สลับไปสลับมา อันนี้น่าจะเป็นการลองในสูตรใหม่เนาะ ท่านผู้ชม FC แฟนคลับ แต่ถามว่าม่วนมันบ่ ม่วนมันแน่นอน เพราะน้องธิดาลาวก็สายยาวหลายเพลงเติบเนาะ พวกเจ้าสังเกต แล้วหลังจากนั้นพวกเจ้าฮู้บ่ ฮ้องเพลงจบไป คันถ้ากรณีว่าเนาะ ถ้ากรณีว่าเฮาไปงานแบบนี้นี่นะ เผลอๆ นะ ทิปหน้าเวทีน่ะ อาจจะได้หลายกว่าค่าโตก็เป็นไปได้ เพราะว่าศิลปินเฮาก็ยังบ่ทันโด่งดังคับฟ้าคือคนอื่นเขา คนอื่นเขาแม่ ออกไปนี่อย่างต่ำก็ 5,000 หา 10,000 บาท คันงานมอเด้ ค่าโตของศิลปินที่ค่อนข้างว่ามีชื่อเสียงแหน่จักหน่อยนึง คันผู้ที่โด่งดังเปรี้ยงปังแท้ๆ ก็ค่าโตก็หลัก 30,000 หา 50,000 ขึ้นไปต่อคืน แต่สำหรับตัวน้องธิดาลาวแล้วมื้อวานนี่นะ ทริปหน้าเวทีนะ คันกรณีว่าน้องเอานี่นะ ห่วย ก็ได้หลายเติบและ 3,000 กว่าบาทเนาะ 3,000 กว่าตกเป็นเงินกีบก็ 800,000 แล้วเด้ 800,000 900,000 แล้วเด้ท่านผู้ชม อย่าลืมว่าเงินเดือนเดือนหนึ่งมีได้ประมาณ เดี๋ยวนี้ก็ขึ้นมาอยู่ราวๆ ประมาณ 300,000 แล้ว 3 ล้านแล้ว แต่ว่ามาลัยของน้องธิดาลาวน่ะ เงินที่ได้มาลัยจากหน้าเวทีมื้อวานนี่เกือบล้าน โย นั่นจะมหาศาลเด้ คันถ้าว่าน้องเอานี่ ห่วย ไปทุกงานก็ได้งานละ 2-3,000 2-3,000 นี่ ก็ถือว่าได้หลายเติบ แต่ว่าน้องบ่เอา พ่อภูบ่เอา พ่อภูสอนดี จบการแสดงมื้อคืนนี้ลงเวทีไป ฮีบเอาเงิน ทริปเงินมาลัยที่ได้จากหน้าเวทีที่พ่อๆ แม่ๆ เพิ่นเอ็นดู เห็นใส่ชุดประจำชาติลาวไป ทั้งแม่เจี๊ยบ ทั้งเอื้อยปาด ทั้งน้องธิดาลาว ใส่ชุดสีแดงแจ้นแว่นไป เขาก็สงสัยมาฟังเสียงฮ้องม่วน ก็พากันมาให้เงินบ่ขาดสาย ย่างเข้ามากันพึบพับ พึบพับ พึบพับ ท่านผู้ชม FC แฟนคลับ โอ้ย เอาไปมอบให้ทั้งวัด ทั้งพระอาจารย์ก็คิด โอ้ คือบ่พากันเอา ก็สิว่าคือทุกวัดหั่นละ เงินอันนี้เป็นเงินมาลัยน้ำใจ FC แฟนคลับอยู่ทางด้านหน้าเวทีมอบให้พวกเจ้าได้ ก็สิเป็นทำนองนี่แหละ แต่ว่าบ่เอา ทำบุญต่อ เพราะว่ามานี่มางานบุญ มาช่วยงานบุญ เฮาต้องเฮ็ดบุญ เนี่ย เอามอบให้เพิ่น โอ้ย ทุกคนเนาะ FC แฟนคลับ แต่ก็บ่เป็นหยัง เพราะว่าได้มาลัยเลย น้องธิดาลาวนี่ ได้มาลัยจากพ่อฮักแม่ฮักสองท่าน ท่านหนึ่งก็มาจาก USA ท่านหนึ่งก็มาจากไส เมืองเลยบ่ เมืองเลยบ่ ให้มา 300 คะแนนบ่ ทั้ง USA ให้มา 1,000 คะแนน กับ 1,300 คะแนน ท่านผู้ชม ห่วย ก็เกือบล้านคือกันอีกแหละเนาะ น้องธิดาลาวก็ได้ อันนี้คือเหตุการณ์ที่มันเกิดขึ้น เพราะเมื่อคืนนี่ก็มีสิ่งหนึ่ง เสียงขาดๆ เกินๆ เสียงตัดไป บ่ได้ยินเสียงเพลง บ่ดึงเสียงเพลงมา หรือว่ามันติดลิขสิทธิ์เขาบ่ ต้องได้ลบเสียงเพลงบ่ อันนี้ก็บ่แน่ใจเนาะท่านผู้ชมเนาะ แต่ว่าครั้งนี้เจบ่าวลาวบ่เอาคลิปมาให้เบิ่ง ก็หวังว่าทุกคนน่าจะได้เห็นนั่นแหละ หรือบ่ทันได้เห็นก็เข้าไปเบิ่งเพจหลักของพ่อภูศรีวิไล ช่องยูทูบหลักของพ่อภูศรีวิไลก็แล้วกันเนาะ คันถึงว่าเอามาเบิ่งก็จะได้ตัดเสียงออกคือเก่า มันติดลิขสิทธิ์ ก็เลยบ่เอามาให้เบิ่ง ก็เล่าเป็นภาพบรรยากาศแบบนี้ เอ้า ก็ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้ธิดาลาวและครอบครัวศรีวิไล สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี